హాయ్ అండి, నేను మీ కొండదర్రాజు. ఎలాగొన్నారు? బాగున్నారా? 3 రోజుల నుంచి వర్షంలో నాని వల్ల జలుబు చేసింది. మా అమ్మగారు చిన్న అడవిలోకి వెళ్ళి పచ్చి పసుపు తేరా పులిసెట్టి పెడతాను అన్నారు. పసుపు కోసం వచ్చాను చూడండి. మేమైతే హాస్పిటల్కి వెళ్ళమండి. మా నాన్నగారు నాటు వైద్యాలు ఇస్తారు. దానివల్ల చిన్న చిన్న చిట్కాల వల్ల మేము ఎలా రోగాలైనా తగ్గించుకుంటాం. మాకు వచ్చిన వైద్యం ఎలాగైతే వైద్యం వచ్చిందో ఆ వైద్యంతో తగ్గించుకుంటాం. ఈ పసుపు ఉంది కదండి, ఈ పసుపు ముందుగా మనం గడ్డపరుచుకొని ఏరులతో తీయాలి. మొక్క పాలంగా తీయాలన్నమాట. ఈ విధంగా తీస్తే పచ్చి పసుపు అన్నది చాలా ఈజీగా వస్తుంది. పచ్చి పసుపు తీయాలంటే ఉరుసుట్లు బాగా పొడిచి ఇలా తీయాలి. చాలా సులువైన పద్ధతి ఇది. చూసారు కదా ఎంత ఈజీగా వచ్చిందో. ఇది పసుపు చూసారు కదా. ఈ లోపల బోల్డ్ అంత పసుపు ఉంటుంది, మీకు చూపిస్తాను. అలాగే మా అమ్మతో కూడా పచ్చి పసుపు పులుసు పెట్టిస్తాను. చాలా ఇంట్రెస్ట్ ఉంటుంది. ఇదిగోండి, ఇదే పసుపు. ఇదిగో చూసారు కదా, ఇదిగో పసుపు ఎంత ఉందో. నీటిలో బాగా కడిగితే మనకి పసుపు అన్నది బాగా కనబడుతుంది. రెండు అక్కడ కడిగిదాం. మనం ముందుగా ఒక్కొక్క పసుపు ఇలాగ దగ్గరికి పోగొట్టుకుందాం. పోగొట్టిన తర్వాత ఇలా పట్టుకొని, మీకు ఇందులో బాగా పసుపు కనిపించకపోవచ్చు, నీటిలో బాగా కడిగి మీకు చూపిస్తాను రండి. మనం ఎంత బాగా కడుక్కుంటే అంత బాగా మనకి పసుపు కనబడుతుంది అన్నమాట. చూడండి, ఇలా ముంచితే మట్టి అంతా తొలగిపోయి మనకి పచ్చి పసుపు అన్నది వస్తుంది. మనకి పసుపు చూసారు కదా ఎంత బాగుందో. చూసారు కదా పచ్చి పసుపు ఇది. ఇందులో పడుతున్నాను. చాలామంది ఏటి పసుపు ఎంత వచ్చింది, లేకపోతే మొన్న చేసాం కదా వాక్కాయల గురించి, ఏటి వాక్కాయలు ఎన్ని కోసారు, పళ్ళు ఎన్ని వచ్చి అంటున్నారు చాలామంది కామెంట్లోని. మొత్తం అన్నీ వీడియోలో మీకు చూపించాలంటే చాలా టైం పడుతుంది. అందుకే షార్ట్ కట్లో మీకు అర్థమయ్యే విధంగా మీకు ఇలా చూపిస్తున్నాం. పచ్చి పసుపు అయితే మనకి కావాల్సినంత తీసుకున్నాం. ఒక 1/2 కిలో ఉంటుంది. అలాగే ఈ మొక్కలన్నవి, పసుపు మొక్కలన్నవి ఇలా వదిలేకూడదు కాబట్టి మనం మళ్ళీ బాగా కడిగేసి కప్పేడేద్దాం. మొక్కలైతే బతికితాయి, ఎందుకంటే ఏరులతో ఉన్నాయి కదా. చూడండి ఎంత ఏరులతో ఉన్నాయో. మళ్ళీ మనం వచ్చే సీజన్ కూడా మళ్ళీ మనకి పసుపు రెడీగా ఉంటుంది. మనమైతే మనకు కావాల్సినంత పసుపు తీసుకొని
పసుపు మొక్కలు కప్పెడేస్తున్నాం చూడండి. ఇవి మళ్ళీ వచ్చి సీజన్కి రెడీ అయిపోతాయి. ఓకే ఫ్రెండ్స్, మరి అడవికి వెళ్ళి మా పచ్చి పసుపు అన్నది తెచ్చాం. మనకి పచ్చి పసుపు పులుసు అన్నది మనకి అన్నీ రెడీగానే ఉన్నాయి. మనం ముందుగా పచ్చి పసుపు తీసుకున్నాం, దాని పై పొరన తీసాం. అలాగే పచ్చి పసుపులోని అల్లం కూడా వేసుకోవాలి, ఎందుకంటే దాని ఘాటు తట్టుకోలేం. తర్వాత ఉల్లిపాయలు, తర్వాత వెల్లుల్లి, జీలకర్ర, ధనియాల పొడి మొత్తం అన్నీ తీసుకున్నాం. మనకు కావాల్సిన మసాలా సామానం అంతా మా అమ్మగారు నూరుతారు. ఫస్ట్గా జీలకర్ర, ధనియాలు అలాగే మొత్తాన్ని మసాలా సామాన్ అంతా తీసుకున్నాం. మా అమ్మగారు నూరుతారు. మేమైతే గ్రైండర్లు వారం, రాయి మీద బాగా నూరుకుంటాం. మసాలా పొడి అన్నా ఇవన్నా చూసారా ఎంత ఫాస్ట్గా అయిపోతుందో. ఏదేమైనా రాయి మీద నూరిది చాలా టేస్ట్ ఉంటుంది, చాలా రుచిగా వస్తుంది. తర్వాత వెల్లుల్లి, ఏటి తొక్కలు తీయకుండా నూరుతున్నారు అనుకుంటున్నారా? మేమైతే ఇలాగే నూరుకుంటాం. ఇలా నూరితే చాలా రుచిగా ఉంటుంది. మీరమ్మా చూసారు కదా, ఈ రాయి దగ్గర గ్రైండర్ కూడా సరిపోదు, ఎంత బాగా నూరుతుందో. ఇప్పుడు ఉల్లిపాయలు తీసుకోవాలి. ఉల్లిపాయలు అయితే బాగా నలిగిపోయాయి. చూసారు కదా ఎంత త్వరగా అయిపోతుందో. తర్వాత అల్లం, పసుపు తీసుకోవాలి. ముందు పసుపు, మేము ఏ వంటలైనా కుండల మీద, అదే మట్టి పాత్రల మీద బాగా వండుకుంటాం. చూసారు కదా, మాకు ఎక్కువ మట్టి పాత్రలు ఉంటాయి. ఉల్లిపాయలు చూసారా ఎలాంటి మట్టి పాత్ర తీసుకున్నాము. అలాగే అల్లానికి, అలాగే పసుపు కూడా మట్టి పాత్రే. ప్రతి దానికి అలాగే మసాలా సామాను కూడా మట్టి పాత్ర తీసుకున్నాం. మేము ఎక్కువ శాతం చూసారు కదా పసుపు ఎంత బాగా నలుగుతుందో. వాసన అయితే నాకైతే వాసన ఇక్కడికి మంచి స్మెల్ అయితే వస్తుంది. పసుపు అయితే బాగా నలిగిపోయింది. దీని మించిన ఎక్సర్సైజ్ కూడా లేదు. చూసారా, చెయ్యిలు అటు ఇటు ఆడించడం వల్ల ఈ బాడీ అనేది దట్టి పడుతుంది. పసుపు అయితే బాగా నలిగిపోయింది. తీసుకున్నాం ఇందులోని. అల్లం అయితే బాగా నలిగింది. అల్లం కూడా వేయమ్మా, తెలుసు కదా. పసుపు, అల్లం, మసాలా సామాను, అలాగే ఉల్లిపాయలు మొత్తం అన్నీ రెడీ. పచ్చి పసుపు పులుసు వండుదాం పదండి. పొయ్యి రెడీ. మనకు కావాల్సిన సామానం అంతా మా అమ్మగారు నూరిచ్చారు కదా, అదే నేను నూరాలైతే 2 గంటల టైం పట్టిన. అక్కడైతే ముందుగా మనం రాకెట్ స్టవ్ మీద అగ్గి ముట్టించిన తర్వాత మట్టి పాత్ర పెట్టుకోవాలి.
తర్వాత బాగా మరిగిన తర్వాత మనం నూనె వేసుకోవాలి. రాక్ స్టవ్ చూసారా ఎంత వేగంగా మండుతుందో. పొయ్యి చూసారా ఏం వండినా క్షణాల్లో అయిపోతుంది. చాలా వీడియోస్లో రాక్ స్టవ్ మీద చాలా వండుతున్నాం మనకు కావాల్సిన వండినా. నూనె బాగా మరిగిన తర్వాత పచ్చిమిర్చి వేసుకోవాలి. పచ్చిమిర్చి వేసుకోవాలి. చూసారా పచ్చిమిర్చి బాగా వేగింది. తర్వాత మనం మా అమ్మగారు నూరిచ్చిన ఉల్లి ముద్ద వేసుకోవాలి. బాగా కలపాలి. ఓకే, ఉల్లిపాయ ముద్ద బాగా వేగింది. తర్వాత మనం మసాలా ముద్ద వేయాలి. బాగా కలపాలి. అలాగే మంట కూడా మనం బాగా ఎట్టుకోవాలి. ఉల్లిపాయ ముద్ద అలాగే మసాలా ముద్ద బాగా వేగిన తర్వాత మా అమ్మగారు నూరిచ్చిన పసుపు ముద్ద అలాగే అల్లం ముద్ద వేసుకోవాలి. ఫస్ట్గా నేను పసుపు ముద్ద వేస్తున్నాను. ఫస్ట్ ఏది వేసినా పర్లేదు, మనకి వేయడం కావాలి. తర్వాత నేను అల్లం ముద్ద వేస్తున్నాను. తర్వాత బాగా కలపాలి. స్మెల్ అయితే చాలా బాగుంది. ఎందుకంటే అడవిలో పసుపు అంటే మాత్రం వాసన అదిరిపోయింది. ఇప్పుడు దాకా మనం పచ్చిమిర్చి అలాగే అల్లం ముద్ద మసాలా ముద్ద మొత్తం అన్నీ వేసిన ముద్దలన్నీ బాగా కలుపుకున్న తర్వాత మనం చింతపండు పులుసు మనం బాగా నానబెట్టుకుని వండించుకున్నాం. అలాగే మనకి దగ్గర ఉప్పు కారం రెడీగా ఉన్నాయి. ఇది కారం, ఇది మేము గడ్డ పోడతాం. ఇది బాగా మరిగిన తర్వాత బాగా ఉడికిన తర్వాత చింతపండు పులుసు వేసుకోవాలి. మా గిరిజనులు ప్రత్యేకమైన వంట ఇది. మేము ఏ ట్యాబ్లెట్లు అవి వేసుకోం. వర్షాకాలం బాగా నానిపోతే జలుబది చేస్తే పసుపు పులుసు మేము వండుకొని తింటాం. ముందుగా సిద్ధపరచుకొని వండించుకున్న చింతపండు పులుసు వేసుకోవాలి. లాస్ట్గా మనం ఉప్పు కారం వేసుకోవాలి. ఉప్పు అయితే వేస్తున్నాను. కారం ఇది బాగా తిప్పుకోవాలి. ఈ పొయ్యి గురించి ఎంత చెప్పినా తక్కువే. చాలామంది గ్యాస్ కొనుక్కోవచ్చు కదా బ్రదర్ అని కామెంట్ చేస్తున్నారు. మాకు గ్యాస్ ఓడుకొని రాక కదండి. ఈ రాక్ స్టవ్ ఎప్పుడైతే వచ్చిందో మా ఇంటికి అప్పుడు వంటలు కూడా చాలా స్పీడ్గా అయిపోతున్నాయి. మనకి ప్రకృతి ఫ్రీగా ఇస్తుంది కదా కట్టెలు అయినా, అందుకే రాక్ స్టవ్ మీద వండుతున్నాను వంటలన్నీ. చూసారు కదా అగ్గి ఎంత స్పీడ్గా ముట్టుకుంటుందో.
ఈ పచ్చి పసుపు పులుసు వాసన తగిలిందంట మా కెమెరామ్యాన్ గారికి. ఈరోజు తప్పగా తినేసి వెళ్తానంటున్నారు. పైగా మొన్న వీడియోలో బాగా వర్షంలో నానిపోయాం. దానివల్ల ఆరోగ్యానికి కూడా చాలా మంచిది. రొంపున్న ఏమన్నా రొంప దగ్గున్నా ఇది నాటు వైద్యంలో పనిచేస్తుంది. పులుసు ఉడికిందా లేదా చూద్దాం. మనకి ఏ కూర అయినా పులుసు అయినా ఉడికిందా లేదా అని తెలుసుకోవాలంటే నూనె పైకి వచ్చేసిందంటే ఉడికేసినట్టే. పులుసు అయితే ఉడికిపోయింది, దించుకుందాం. అన్నం వేడిగా ఉంది, పచ్చి పసుపు పులుసు కూడా చాలా వేడిగా ఉంది, చూశారు కదా. ఇది ఇంటికాడ ట్రై చేయండి, అలాగే ఆరోగ్యానికి కూడా చాలా మంచిది. తిని దీని రుచి ఎలాగున్నదో టేస్ట్ చెప్తాను మీకు. పచ్చి పసుపు పులుసు చాలా బాగుంది. అంటే కొంచెం మొదటిగా అయితే చాలా ఘాటుగా ఉంది, తర్వాత బాగుంది టేస్ట్ అయితే. దాని రుచి కూడా చాలా బాగుంది. తప్పకుండా ఇంటికాడ ట్రై చేయండి, ఆరోగ్యానికి కూడా చాలా మంచిది. ఈ వీడియో నచ్చినట్లయితే లైక్, షేర్, సబ్స్క్రైబ్ చేయండి. మరి ముఖ్యంగా గంట సింబల్ నొక్కండి. ఇట్లు మీ కేడే కొండదర్ రాజు. బాయ్.